హాయ్ ఫ్రెండ్స్, నేను దేవి. వెల్కమ్ బ్యాక్ టు మై ఛానల్ దేవీస్ కిచెన్. ఈరోజు మన రెసిపీ ప్రాన్స్ ఫ్రై. దీనికోసం ముందుగా స్టవ్ మీద ఒక ప్యాన్ పెట్టి ఒక 2 టేబుల్ స్పూన్ల ఆయిల్ వేసుకుని, ఆయిల్ కాగిన తర్వాత 1 కిలో పచ్చిరొయ్యలు శుభ్రం చేసుకుని వేసుకోవాలి. ఇవి వేగడానికి 1 టేబుల్ స్పూన్ సాల్ట్ కూడా వేసుకోవాలి. ఇప్పుడు రొయ్యల్లో వాటర్ అంతా ఎవాపరేట్ అయ్యి ఆయిల్ రిలీజ్ అయ్యేదాకా వేయించుకోవాలి. మూత పెట్టి వేయించుకోవాలి. ఇప్పుడు ఆయిల్ రిలీజ్ అయిన తర్వాత 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసి పచ్చివాసన పోయేంత వరకు వేయించుకోవాలి. ఇప్పుడు కొద్దిగా కరివేపాకు కూడా వేసుకొని గోల్డెన్ బ్రౌన్ షేడ్ వచ్చేంత వరకు వేయించుకోవాలి. ఇప్పుడు 1 టేబుల్ స్పూన్ ఆమ్చూర్ పౌడర్ వేసి బాగా కలుపుకొని కొద్దిసేపు వేయించుకోవాలి. ఇప్పుడు 2 టేబుల్ స్పూన్ల కారం వేసి అంతా బాగా కలుపుకొని మరో 2 నిమిషాలు వేయించుకోవాలి. ఇది 2-3 మంత్స్ దాకా కూడా నిలవ ఉంటుంది. అంతే, ప్రాన్స్ ఫ్రై రెడీ. మరి ఇంకా ఆలస్యం ఎందుకు, చేసేయండి. మీకు నచ్చితే సబ్స్క్రైబ్ చేసుకొని మీ ఫ్రెండ్స్కి ఫార్వర్డ్ చేసి ఓ లైక్ చేయండి. థ్యాంక్ యూ.